އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘްފުޅުގަ އަޅުގަނޑު އިތުރަށް ޝަރަޙަކޮށްލާ ބަޔާންކޮށްދޭން ބޭނުންވާ ދެވަނަ ކަލިމައަކީ މަޢާޒިފްގެ ކަލިމަ. މިއުޒިކް ސާމާނު ކަމުގަ އަޅުގަނޑުމެން މި ތަރުޖަމާ ކުރި މަޢާޒިފް. ޢިލްމީ ހަމަތަކުން މިކަން އޮތީ އެގޮތަށްތޯ ނުވަތަ އެހެން ގޮތެއް މީގަ އޮތްތޯ ބަލާލަން އެބަ ޖެހޭ. އެގޮތުން އަޅުގަނޑު އިސްލާމް ދީނުގެ ބޮޑެތި ޢިލްމުވެރިން ކުރެ އެއްބޭފުޅެއްގެ ތިޔަބޭފުޅުންގެ ކުރިމައްޗަށް މި ގެންނަ ބަހަކީ، ބަސްފުޅަކީ، އަލްއިމާމު ޛަހަބީ ރަޙިމަހުﷲ ސިޔަރުގަ ވިދާޅުވެފައިވާ ބަސްފުޅެއް. މަޢާޒިފްގެ މާނާގަ އަލްއިމާމު ޛަހަބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، المعازف اسم لكل آلات الملاهي التي يعزف بها كالمزمار والطنبور وغيرها. އަލްއިމާމު ޛަހަބީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މަޢާޒިފަކީ މިއުޒިކް ކުޅުމަށްޓަކާ، މިއުޒިކްގެ އަޑު އުފެއްދުމަށްޓަކާ، މިއުޒިކް ތައްޔާރު ކުރުމަށްޓަކާ ބޭނުން ކުރެވޭ ހުރިހާ އާލާތެކޭ، ހުރިހާ ސާމާނެކޭ. އޭގެ މިސާލަކީ މިޒްމާރް، ތުނބޫރު، މިސާލަކަށް ދުންމާރިޔާ، އޮނަ، އަދި ތުނބޫރަކީ ޢަރަބިން މިޒަމާނުގެ ހުންނަ ގިޓާޔާ އެއްވައްތަރަށް ވާފުރާފަ ނޫނީ ކަންވާރު ދަމާފަ ނަރު ފުރާފަ ހުންނަ އެއްޗެއް، އޭގަ ކޮށްޓައިގެން އަޑު ލައްވާ އެއްޗެއް. މިފަދަ ތަކެއްޗަށް ޢަރަބި ބަހުގަ ކިޔާ ނަމެކޭ މަޢާޒިފަކީ. އަދި ހަމަ އެއާ ވިދިގެން އަނެއް ބޮޑު ޢިލްމުވެރިޔަކު އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، المعازف هي آلات اللهو كلها لا خلاف بين أهل اللغة في ذلك. މަޢާޒިފަކީ މިއުޒިކުގެ ހުރިހާ ސާމާނެކޭ. ބަހުގެ ޢިލްމުވެރިންގެ މެދުގަ މިއާ މެދުގަ އެއްވެސް ޚިލާފެއް އުފެދިފަ ނުވޭ. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުގައި އެވާ މަޢާޒިފްގެ މާނަޔަކީ މިއުޒިކް ސާމާނު ކަމުގަ އެއްވެސް ޝައްކެއް ބަހުގެ ގޮތުންނާ އަދަބުގެ ގޮތުން އަދި ޝަރުޢީ ގޮތުން ވެސް ނެތް. އެހެންކަމުން އެބޭފުޅާ ވިދާޅުވަނީ، މި ތަކެއްޗަކީ ޙަލާލު އެއްޗިހި ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުވަތަ ﷲގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަން ޙަލާލު ކުރާ މީހުންނަށް، އަދި އެކަން ކުރާ މީހުންނަށް ވަޢީދުގެ ބަސްފުޅު ވިދާޅު ނުވީހޭ. އަދި އެބައިމީހުންނަށް ބޮޑެތި ކޯފާ އަންނާނެ ކަމުގަ ވެސް ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުގަ ވާރިދުވެފަ ނުވީހޭ. އާދެ، ކޮންމެއަކަސް މީ އެންމެ މަޝްހޫރު އެއް ޙަދީޘް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިއުޒިކާ ލަވަޔަކީ ޙަރާމް އެއްޗެއް ކަމަށް ނުވަތަ މިއުޒިކާ ލަވައިގެ ޙުކުމް މި އުއްމަތަށް ބަޔާންކޮށްދެއްވާފައިވާ އެއް ޙަދީޘް. އަޅުގަނޑުމެންގެ މިރޭގެ ދެވަނަ ޙަދީޘަކީ އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘްފުޅު. ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم: صوتان ملعونان في الدنيا والآخرة، مزمار عند نعمة ورنة عند مصيبة. މި ޙަދީޘް ރިވާ ކުރައްވާފަ ވަނީ އަލްބައްޒާރާ ޟިޔާއުލް މަޤްދިސީއާ ދެބޭފުޅުން. އަނަސް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވިއޭ، صوتان ملعونان في الدنيا والآخرة، ދުނިޔެއާ އާޚިރަތުގަ ދެތަނުގަ ވެސް ލަޢުނަތް ލެވިގެންވާ މަލްޢޫނު ދެ އަޑެއްވެޔޭ. مزمار عند نعمة، ނިޢުމަތުގެ ވަގުތުގަ މިއުޒިކުގެ އަޑު. ورنة عند مصيبة، މުޞީބާތުގެ ވަގުތުގަ ގަދަޔަށް އަޑު ހަރުކޮށް ރޮއެ ހޭރި ހަޅޭއްލުމުގެ އަޑު. މި ދެ އަޑަކީ ދުނިޔެމަތީގަވެސް އާޚިރަތުގަވެސް ލަޢުނަތް ލެވިގެންވާ ދެ އަޑު ކަމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ. މި ޙަދީޘަކީ ޙަސަން ޙަދީޘެއް ކަމުގަ އަދި މީގެ ތާއީދުގަ އެތައް ޙަދީޘެއް އަދި އެތައް މަގަކުން މި ޙަދީޘް ރިވާވެގެންވާ ކަމަށްޓަކާ އިސްލާމް ދީނުގެ ބޮޑެތި ޢިލްމުވެރިން މީ ޞައްޙަ ޙަދީޘެއް ކަމުގަ ވިދާޅުވެފައިވޭ. އެގޮތުން އަލްއިމާމް އަލްބާނީ ރަޙިމަހުﷲ ވެސް މި ޙަދީޘަކީ ޞައްޙަ ޙަދީޘެއް ކަމުގަ ވިދާޅުވެފައިވޭ. މި ޙަދީޘަށް ތާއީދު ލިބޭ އަނެއް ޙަދީޘަކީ އެއީ އަޅުގަނޑުމެން މިރޭގެ ތިންވަނަ ޙަދީޘް. ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއް. ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރެއްވި، إني لم أنه عن البكاء ولكني نهيت عن صوتين أحمقين فاجرين. ތިމަން ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިޔަބައިމީހުންނަކަށް މަނާކޮށް ނަހީއެއް ނުކުރައްވަމޭ، ހިތާމަ ލިބިގެން ދެރަވެގެން ރުއިމެއް، ޠަބީޢީކަމެއް، އިންސާނީ ވަންތަކަމެއް. އިންސާނަކު ދެރަވެއްޖިއްޔާ، ކަންބޮޑުވެއްޖިއްޔާ ރޮވިދާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުގައި، لم أنه عن البكاء، ތިމަން ރަސޫލާ ތިޔަބައިމީހުންނަކަށް ރުއިމަކުން މަނަލެއް ނުކުރައްވަމޭ. ولكني نهيت عن صوتين أحمقين فاجرين. އެކަމަކު، ތިމަން ރަސޫލާ ތިޔަބައިމީހުންނަށް ނަހީ ކުރެއްވި، ނަހީ ކުރެއްވި، ޙަރާމް ކުރެއްވި، ފާސިޤް، ފާޖިރު، ނުބައި ދެއަޑުންނޭ. ނުބައިކަން ބޮޑުވެގެންވާ މޮޔަ، ފައިދާއެއް ނެތް ގެއްލުން ހުރި ދެއަޑުންނޭ ތިމަން ރަސޫލާ މަނާ ކުރެއްވެވީ. ދެއަޑަކީ ކޮބާތޯ؟ لهو ولعب ومزامير شيطان. صوت عند نعمة، ނިޢުމަތުގެ ވަގުތުގަ އުފުއްލޭ އަޑު، ނިޢުމަތުގެ އަޑު، ނިޢުމަތުގެ ވަގުތުގަ ބޭނުން ކުރެވޭ އަޑު. لهو ولعب ومزامير شيطان. މިއުޒިކާ ލަވަ. ޝައިޠާނާގެ މިޒްމާރު. ޝައިޠާނާގެ މިއުޒިކް. އެއީ ނިޢުމަތުގެ ވަގުތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފައިވާ އަޑު. وصوت عند مصيبة، މުޞީބަތުގެ ވަގުތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރެއްވި ކަންތައްތަކެއް. لطم وجوه وشق جيوب ورنة شيطان. މޫނުގަ ތެޅުމާ، ލިބާސް ވީދުމާ، އަދި އަޑުން އަޑުނަގާ ގަދަޔަށް ރޮއެ ހޭރި ހަޅޭއްލެވުން. މި ދެ ކަންތައްތަކަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާ، ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކެއް. އެގޮތުން މި ޙަދީޘް ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާ ކުރައްވާފައިވާ ޢިލްމުވެރިންނާ މުޙައްދިސް އިމާމުންގެ ޢަދަދަށް ތިޔަބޭފުޅުން ވިސްނަވާ. މި ޙަދީޘް ރިވާ ކުރައްވާފައިވޭ އަލްއިމާމް ޙާކިމާ، އަލްއިމާމް ބައިހަޤިއްޔާ، އިބްނު އަބިއްދުންޔާޔާ، އަލްއާޖުއްރިއްޔާ، ބަޣަވިއްޔާ، ޠަޔާލިސިއްޔާ، އިބްނު ސަޢްދާ، އިބްނު އަބީ ޝައިބާޔާ، ޢަބްދު ބިން ޙުމައިދާ، އަލްއިމާމް ތިރްމިޒިއްޔާ، 10 އިމާމުން ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން މި ޙަދީޘް ރިވާ ކުރައްވާފައިވޭ. އަދި ހަމައެހެންމެ އިސްލާމް ދީނުގެ ބޮޑެތި ޢިލްމުވެރިން މި ޙަދީޘް ޞައްޙަކަމުގަ ވިދާޅުވެފައިވޭ. އަލްއިމާމް ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ މި ޙަދީޘާ މެދުގަ ވިދާޅުވެފައިވާ ބަސްފުޅު ބައްލަވަމާ ހިނގާ. ވިދާޅުވަނީ، هذا الحديث من أجود ما يحتج به على تحريم الغناء. މި ޙަދީޘަކީ އަނަސް ބުން މާލިކް ރަޟިޔަﷲ ޢަންހުގެ އަރިހުންނާ ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ރަޟިޔަﷲ ޢަންހުމާ، މި ޖަލީލުލް ޤަދަރު މަތިވެރި ދެ ޞަޙާބީންގެ އަރިހުން ރިވާވެގެން މިވާ މި ޙަދީޘަކީ، ލަވަޔާ މިއުޒިކް ޙަރާން ކަމުގަ ދަލީލު ކުރެވޭ ޙުއްޖަތެއް ކަމުގަ ހިފޭ އެންމެ ފުރިހަމަ ޙަދީޘެއް. ލަވަ ޙަރާން ކަމުގަ ނުވަތަ މިއުޒިކް ޙަރާން ކަމުގަ އިސްތިދްލާލުކޮށް ގެނެވޭ ޙުއްޖަތްތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ ޙުއްޖަތަކީ ޢަބްދުއްރަޙްމާން ބުން ޢައުފުގެ މި ޙަދީޘެއް. އެއަށްފަހުގަ ވިދާޅުވަނީ، والصوت الذي عند النعمة وصوت الغناء. ނިޢުމަތުގެ ވަގުތުގަ މީހުން ބޭނުންކޮށް އުޅޭ އަޑަކީ ލަވަޔާ މިއުޒިކްގެ އަޑެއް، ލަވައިގެ އަޑެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޙާލަތު ނުވަތަ އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ޙާލަތު ހުރި ގޮތަށް ބަލާލީމަ އެކަން ވަރަށް ކަށަވަރުވެގެންދޭ. ކޮންމެ އުފަލެއްގަ، ކޮންމެ މަޖަލެއްގަ، ކޮންމެ ހިތްހަމަޖެހުމެއްގަ މިއުޒިކާ ލަވަ. ކުއްޖަކު ދުނިޔެއަށް އުފަންވިޔަސް، މީހަކު ކައިވެންޏެއް ކުރިޔަސް، ނުވަތަ ކޮންމެސް ކަހަލަ ބޮޑު ނިޢުމަތެއް، ޤައުމީ ހައިސިއްޔަތުގަ ނުވަތަ ފަރުދީ ހައިސިއްޔަތުގަ ނުވަތަ އާއިލާޔަކަށް އުފަލެއް ލިބުނަސް، އެ ހުރިހާ އުފަލެއްގަ އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ މިއުޒިކާ ލަވަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާ، ޙަރާމް ކުރެއްވި ކަމުގަ އެކަލޭގެފާނުގެ ފުރިހަމަ ބަސްފުޅުން ޞަރީޙަކޮށް ވާރިދުވެފަ މިވަނީ މިއުޒިކް އުފަލުގެ ވަގުތުގަ، ނިޢުމަތުގެ ވަގުތުގަ އިއްވޭ އަޑު، މިއުޒިކާ ލަވަ. އަދި ހަމަ އެއާއެކުގަ މިރޭގެ ހަތަރުވަނަ ޙަދީޘް، އެއީ ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުގެ ޙަދީޘް. އެކަލޭގެފާނު ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރެއްވިއޭ، إن الله حرم الخمر والميسر والكوبة وكل مسكر حرام. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވާފައިވަނީ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައި ވަނީ، ރާޔާ، ޖުވާކުޅުމާ، ބެރާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޙަރާމް ކުރައްވާފަ. إن الله حرم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރައްވާފައި ވަނީ، الخمر ރާ، والميسر ޖުވާ، والكوبة ބެރު. މިއުޒިކުގެ އެންމެ މުހިއްމު އެއްޗެއް ކަމުގަ ބޭނުން ކުރެވޭ ބެރު. ނައްޞާ އެކުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅު. އަދި އޭގެ ކުރީގެ ޙަދީޘްފުޅުން ވަކި އެއްޗެއް ނައްޞު ނުކުރައްވާ އެހެން ނަމަވެސް މިއުޒިކްގެ ހުރިހާ ސާމާނެއް. މި ޙަދީޘް ތަފާތު މަގުތަކުން ވާރިދުވެގެން ވޭ. އެގޮތުން އެއް މަގުން މި ޙަދީޘް ރިވާ ކުރައްވާފައިވޭ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރިން ކުރެ ހަތް އިމާމު، އަނެއް މަގަކުން މި ޙަދީޘް ރިވާ ކުރައްވާފައިވޭ މަޝްހޫރު ޙަދީޘް ޢިލްމުވެރި މުޙައްދިސުންގެ ތިން ބޭފުޅުން. އަދި މި ޙަދީޘަކީ އަލްއިމާމް އަލްބާނީ ރަޙިމަހުﷲ ޝޭޚް އަޙްމަދު ޝާކިރު ރަޙިމަހުމުﷲ ދެބޭފުޅުން ވެސް އެ މި ފަހުގެ ބޮޑެތި ޢިލްމުވެރިން ކުރެ ވެސް މި ޙަދީޘް ޞައްޙަ ކުރައްވާފައިވާ ދެބޭފުޅުން. އެއަށްފަހުގަ އަނެއްކާވެސް ލަވަޔާ މިއުޒިކާ ބެހޭ ގޮތުން އިތުރު ޙަދީޘެއް.